요즘 냉장고 속 음식들이 독이 될 수 있다는 사실 알고 있니? 냉장고에서 하룻밤만 지나도 독이 되는 음식 4가지 소개할게. 첫 번째는 생선. 남겨둘 시 영양분이 파괴돼 독소가 생길 수 있어. 두 번째는 밥. 밥은 습기가 많아 곰팡이가 생겨 독소를 발생시킬 수 있단다. 세 번째는 소스류. 상온에서 오래 두면 설탕이 발효돼 유독성을 가질 수 있어. 마지막으로 샐러드. 채소는 냉장보다 상온에 보관이 좋아. 이런 건 기억해둬야 해. 건강에 유의하며 냉장고 속 음식 다뤄보자. 해시태그 건강.